오늘은 버터링을 전자레인지와 오븐으로 나누어서 구워 봤는데요. 이쪽에 보이는 게 전자레인지로 구운 거고 이쪽에 보이는 게 오븐으로 구운 거예요. 육안으로 봐도 확연히 표시가 나죠. 우선 전자레인지로 구운 버터링은 보시다시피 기본 반죽으로 구웠을 때 기본 그 버터 반죽 색깔이 그대로 나오고 구움색이 따로 표현되지 않아요. 하지만 오븐으로 구운 버터링은 보시다시피 구움색이 나서 노릇노릇해서 우리가 흔히 알고 있는 버터링 색이랑 똑같이 나오는 거를 확인하실 수 있으세요. 그리고 오븐으로 구운 버터링은 더 바삭하고 우리가 흔히 먹는 그 버터링의 맛과 식감이 똑같다고 생각하시면 되고요. 전자레인지로 구운 버터링은 오븐에 구운 버터링보다 바삭함이 덜하고 식감도 조금 더 부드러운 쪽에 속한다고 생각하시면 돼요. 다음으로 초코 반죽으로 한 걸 비교해 볼 건데 일단 육안으로 봐도 오븐이나 전자레인지랑 차이가 없다고 생각하시면 되고요. 우선 전자레인지로 구운 초코 반죽 버터링입니다. 역시 조금 더 부드러운 버터링이라고 생각하시면 되고요. 오븐으로 구운 초코 반죽 버터링은 전자레인지랑 색은 차이가 없지만 식감에서 조금 더 바삭하다고 생각하시면 돼요. 이렇게 해서 오늘은 버터링을 전자레인지와 오븐으로 구워서 차이점을 알아봤는데요. 식감에 약간의 차이가 있을 뿐 맛은 오븐이나 전자레인지랑 똑같기 때문에 집에 오븐이 없으신 분들은 전자레인지를 활용해서 버터링을 만들어 보셔도 좋을 것 같아요. 영상 끝까지 시청해 주셔서 감사드립니다. 다음 영상으로 뵐게요.